రేవతి మురారికి క్యారేజ్ పెట్టి, కృష్ణ ఈ క్యారేజ్ మురారికి పంపించమ్మా అని చెప్పి అంటుంది. కానీ అప్పుడు కృష్ణ వినదు. ముకుంద అక్కడ సోఫాలో కూర్చొని ఉంటుంది. ఇక ముకుంద వింటుంది. మురారికి నేనే క్యారేజ్ తీసుకెళ్తా అని ముకుంద తీసుకొని వెళ్తుంది. ఇక ఇంట్లో అందరూ ముకుంద కోసం వెతుకుతారు. కానీ ముకుంద కనిపించదు. ఇక ఆ విషయం భవానీకి చెప్తారు. ముకుంద ఇంట్లో లేదు అని. భవానీ ఇంట్లో ఏం జరుగుతుంది అని అనుకుంటుంది. ముకుంద మురారి క్యాంప్ దగ్గరికి వెళ్తుంది. అక్కడ క్యాంప్ ఆఫీసర్ చూసి తను మీరు మిస్సెస్ మురారి కదా అని అంటాడు. ఆ ఆఫీసర్ మురారి దగ్గరికి వెళ్ళి మురారి నీకు నీ భార్య క్యారేజ్ తీసుకొని వచ్చింది అంటాడు. ఇక మురారి వచ్చి చూస్తే కృష్ణ అని మురారి అనుకుంటాడు. కానీ ముకుందను చూసి షాక్ అవుతాడు. ఇక ముకుంద నువ్వు వచ్చావేంటి అని అంటే నేనే వచ్చాను అని ముకుంద అంటుంది. ఇక మురారికి ఏం అర్థం కాక అలానే చూస్తూ ఉంటాడు.